안녕하세요, 여러분. 요즘 아침 저녁으로 공기가 제법 차갑고 건조하죠. 이럴 때 목이 따갑고 기침이 잦아진다면 단순한 감기가 아니라 기관지의 경고 신호일 수 있습니다. 가을은 공기가 차가워지고 습도가 급격히 낮아지기 때문에 기관지 점막이 쉽게 마르고 바이러스나 먼지에 약해집니다. 그래서 이 시기엔 기침, 천식, 기관지염이 특히 심해지죠. 오늘은 가을철 기관지가 왜 약해지는지 그리고 병원 가지 않고도 숨이 편해지는 관리 루틴 5가지를 알려드리겠습니다. 이 영상 끝까지 보시면 숨이 편안해지는 기관지 회복 습관을 완성하실 수 있을 거예요. 가을철 기관지가 약해지는 이유 3가지를 알아볼까요? 첫째, 건조한 공기. 가을엔 습도가 40% 아래로 떨어지면서 기관지 점막이 마르고 점액 분비가 줄어듭니다. 이때 미세먼지나 세균이 들어오면 막아낼 힘이 없어요. 둘째, 큰 일교차. 낮엔 따뜻하고 밤엔 쌀쌀하죠. 이 급격한 온도 변화는 호흡기에 자극을 줘 기침 반사를 과도하게 일으킵니다. 셋째, 면역력 저하. 가을은 여름 피로가 누적된 시기입니다. 이때 면역력이 떨어지면 기관지가 외부 자극에 훨씬 민감하게 반응합니다. 결국 가을은 기관지에게 혹독한 계절이에요. 몸은 멀쩡한데 숨이 답답하고 목이 칼칼하다면 그건 이미 기관지가 건조하다는 뜻입니다. 그러면 약보다 먼저 해야 할 5가지 관리 습관은 무엇이 있을까요? 1. 하루 8잔의 따뜻한 물. 수분은 기관지 점액을 부드럽게 만듭니다. 찬물보다 미지근한 물이 좋고 한 번에 많이 마시지 말고 일시간 간격으로 조금씩 자주 드세요. 2. 실내 습도 50%, 온도 20도 유지. 건조한 공기가 기관지의 가장 큰 적입니다. 가습기나 젖은 수건, 컵에 물을 두는 것도 좋아요. 특히 잠잘 때는 베개 높이를 낮춰 숨길이 편하게 확보되도록 하세요. 3. 기관지에 좋은 음식 섭취. 베도라 지생강꿀은 천연 기관지 보호제입니다. 따뜻하게 끓여서 하루 한 컵씩 마시면 기침 완화와 점액 분비에 도움이 됩니다. 특히 도라지 배즙 조합은 기관지 회복에 탁월합니다. 4. 외출 시 마스크 코호흡. 가을엔 미세먼지와 알레르기 유발 물질이 많습니다. KF80 이상 마스크를 착용하고 입보다 코로 호흡하면 공기가 정화되어 들어옵니다. 또 외출 후엔 코 세척으로 이물질을 제거하세요. 5. 말 대신 호흡 휴식 시간 갖기. 목을 과도하게 쓰면 성대와 기관지가 피로해집니다. 하루 10분 정도는 말을 줄이고 깊은 복식호흡으로 폐 깊숙이 공기를 들이쉬고 내쉬세요. 이 단순한 호흡 습관만으로도 기관지가 훨씬 편안해집니다. 기관지 보호에 주의해야 할 행동 3가지를 알려드릴게요. 뜨거운 차를 자주 마시는 것. 너무 뜨거운 음료는 점막을 더 손상시킵니다. 적당한 온도의 따뜻한 물이 훨씬 좋습니다. 방향제, 탈취제 과사용. 좋은 향기라도 기관지에는 자극입니다. 특히 시니어층은 폐포 기능이 약하므로 향료 분사형 제품 사용을 줄이세요. 감기 다 낫겠지 하며 방치. 2주 이상 기침이 계속된다면 만성기관지염 혹은 폐질환 초기일 수 있습니다. 이럴 땐 반드시 전문의 진료를 받으세요. 그리고 기관지를 튼튼하게 하는 생활 루틴. 아침에 일어나면 창문을 살짝 열고 3분간 깊게 호흡하세요. 이때 찬 공기가 폐 깊숙이 들어가면 몸이 순환 반응을 일으켜 면역이 활성화됩니다. 또 자기 전엔 따뜻한 물로 각을 하세요. 하루 동안 들어온 세균을 씻어내고 목을 촉촉하게 유지해 줍니다. 가벼운 실내 운동도 좋습니다. 팔을 벌리고 천천히 크게 숨을 들이마시는 것만으로도 기관지가 부드럽게 열립니다. 가을은 아름답지만 기관지에게는 가장 혹독한 계절입니다. 목이 자주 잠기거나 아침마다 기침이 난다면 그건 몸이 보내는 경고입니다. 오늘부터라도 따뜻한 물, 적정 습도, 도라지 배즙 1컵, 코호흡, 호흡 휴식. 이 5가지만 지켜보세요. 기침이 줄고 숨이 깊어지고 목소리도 맑아질 겁니다. 여러분의 기관지 약이 아니라 습관이 지켜줍니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독으로 함께 건강한 호흡을 이어가요. 저는 다음 시간에 또 다른 시니어 건강 이야기로 찾아뵙겠습니다. 여러분 오늘도 편안하게 숨 쉬세요.